আগে জয় জগন্নাথ, আগে জয় জগন্নাথ, জয় জগন্নাথ, জয় জগন্নাথ। হরি বলো, হরি হরি বলো, হরি হরি বলো। নমঃ অতো পঞ্চদশোऽধ্যায়ः শ্রী পুরুষোত্তম যোগাস্তে ভগবানুবাচ ఓర్ధ్వమూలమధఃశాఖమస్వతంత్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవేత్ పదార్థాత్ పదం తత్పరిమావితాప్యం యస్మిన్నతానాని వదంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యథా ప్రవర్తే ప్రసృతా పురాణే వర్తంతే తద్ధామం పరమం మమ మమైవాంశో జీవలోకే జీవభూతా సనాతనః మనసష్టానింద్రియాణి వాత్మతే స్పరః గృహేత్వాదిత్వం గతం తేజో జగద్భాసయతేऽఖిలం యచ్చన్ రామసి యచ్చాగ్నో తత్తేజవిధౌ హరి బోలో, హరి హరి బోలో, హరి హరి బోలో। సర్వాణి భూతాని తస్తోక్షర ఉచ్యతే ఉత్తమః పురుషస్తజ్ఞ పరమాత్మేతి త్రావుతః జోలోహర్వామి భజతి మాం సర్వభావేన భారత ఇతి గుహ్యతమం శాస్త్రమిదముక్తో మయా నఘ ఏతదబధ్యాబుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత ఓం తచ్చరితే శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే పురుషోత్తమ యోగ నామ పంచదశోऽధ్యాయः శ్రీకృష్ణ గోపకుమారాయ గోవిందాయ నమో నమః చో విశ్వేనో దేవా అప్రసాదమన్యేహ భద్రం యదాయోః